剃頭啦，想食啦就好嗱，你先。嗱，就算你聽方上啱啱好，好到你聽未到？聽未到先你聽未？OK 好，到爸爸記到好冇？阿爸，好寶貴已經煮完啦。啱。好啦，都食啊。好再嚟個，阿爸，好寶貴，我哋煮完啦，一切都煮完啦。到邊個？冇啦。冇啦。得兩個。好，到你祈禱，到你祈禱啊！仔仔到你祈禱啊！唔該，祈禱啊！阿爸，剃頭，我係都好肚餓。阿爸，想食嘢啊！好肚餓，想食嘢。佢好肚餓啊！係想食嘢。好嗱，到我好冇？唔係啊，冇啊，咁啊。咁樣做咩啊？嗰隻 off 㗎。即係點啊？唔係我瞓覺啦，細咁㗎，剃到細咁㗎。我再祈禱多一陣，你好冇先？我為大家祝謝好冇 ？OK。OK。阿爸，好寶貴咪嘛煮完啦！俾啲反應得唔得我啊唔？想咁咯。我而家歡呼喎，好冇？好我祈禱完，跟住你就好嘢咁樣好冇先？好。阿爸，好寶貴，已經煮完啦，好嘢！好。成個夠啦，剃頭啦。祈禱完啦。係啊。你係咪好肚餓啊？你好肚餓啊？成嚿飯。爸爸做咩要啤啤嚟㗎嘛？成嚿飯。係咪啤啤嚟㗎，爸爸？係啊。弟弟你祈禱啊！弟弟你祈禱啊！弟弟你祈禱啊！醒下喂！祈禱啊！你祈禱啊！阿爸。兩吹煎煮嘢食，點樣煎煮嘢食啊？咁㗎，我知。咩啊，爸爸你？污糟。冇啊，爸爸。好有嘢食。哇哇發光㗎，弟弟隻眼。邊個想食嘅舉手？邊個想食嘅舉手？好食嘢咯喎！